ครับ คำสอนพ่อแม่นี่ หนักเกิ่งธรณี เพิ่นว่าเนาะ ผู้ใดยำเกรงนบหากสิดีเมือหน้าเด้ ยามยังน้อยให้หมั่นฮู้เฮียนคุณเด้อลูกหล่าเอ้ย คันแม่นบุญเฮามี ยศสิสูงเพียงฟ้า เพิ่นว่าเนาะ นี่ล่ะครับ เชื่อว่าแนวเด็กน้อย ตากอกอเว้ามอเนาะ ได้กอขอขอหลอ คำเว้าผัดอยู่ดาวพู้นเด้ แนวเด็กน้อยฮู้สองสามคำมันกะโอ่งเด้ ผู้ใหญ่ฮู้ตั้งล้าน อำไว้บ่ไขไข เพิ่นว่าเนาะ เป็นจั่งซั้นนั่นเองครับ เอา คันยังน้อยให้ฮู้เฮือมฮู้เทียนคุณนะครับ พ่อแม่ของเฮาแก่ชะลอกแก่ชรามา ลางคนนี่นะครับ เห็นพ่อแม่เว้ากับพ่อกับแม่นี่ ว้ายครับ บ่เคยเว้าดีจักเทื่อ แต่กับคนอื่นนี่ครับ เว้าดีเว้าม่วนนะครับ งวกมาทั้งพ่อทั้งแม่นี่มีแต่ เฮ้ย เฮ็ดหยังดอกจั่งซั้นจั่งซี้นะครับ ไปหาเว้ากับคนอื่นอ่อมน้อมถ่อมตน บางคนนะครับ กับพ่อแม่นี่ขี้ถี่ขี้เหนียว สิจกออกจากถุงแต่ละบาทแต่ละเบี้ยนี่ โอ้ย คิดยากครับ แต่กับหมู่พวกเพื่อนฝูงนี่ โอ้ย จ่ายบ่อั้น คักแน่หลายเถาะ คันหมู่มาบ้านมาเฮือนมาซาน หรือไปไสเลี้ยงเหล้าเลี้ยงยาหมู่นี่ โอ้ย ย้านแต่บ่ได้จ่ายครับ บางคนเนี่ย กับพ่อแม่ คำเว้าคำจาอิหยังก็ตามซ่าง บ่เคยรักษาน้ำใจ แต่กับคนทั่วไปมารยาทดีดีครับ บางคนครับ แนมเห็นพ่อเห็นแม่นี่คือภาระ แต่กับคนอื่นเนี่ย ผัดเสียสละได้ คันคนอื่นเอิ้น คนอื่นว่านี่ไปก่อน แล้วคันพ่อแม่ว่านี่ โอ้ย คักแน่หลาย เป็นจั่งซั้นหั้นเองเนาะ ลางเทื่อนี่เลี้ยงหมาเลี้ยงแมวเนี่ยครับ แมวเข้าโรงพยาบาล แมวเจ็บท้อง แมว หมูหมา หมาบ่สำบายแล่นนะครับ ไปโรงพยาบาลหมา โรงพยาบาลสัตว์ พ่อแม่ป่วยบ่สำบาย ไอก๊อกๆแก๊กๆ ว้าย จะแม่นไอเนาะ ว้าย จะแม่นอันนั้นอันนี้เนาะ ว่าซั้นเด้ คันพ่อแม่อยากได้นั่นได้นี่ เฮ้ย จะแม่นครับ คันแมวเพิ่นบ่สำบาย คันหมาเพิ่นบ่สำบายนี่ โอ้ย จักฮ้องจักไห้ เป็นจั่งซั้นเนาะ บางคนนะครับ คิดว่าการบอกรักพ่อแม่นี่มันเป็นตาอาย แต่กับคนอื่นเว้าหวานจ่อยๆ ย้านแต่เขาว่าบ่คักครับ บางคนครับ มองความห่วงใยของพ่อแม่นี่เป็นตาน่ารำคาญตั๊ว แต่แล่นไปหาความห่วงใยจากผู้ใดก็บ่ฮู้ครับ แต่พ่อแม่เว้าบอกจั่งซั้นหวังดีเด้ พ่อแม่เว้าดี หวังดีกับลูกกับเต้า แต่กลายเป็นว่าเป็นการสิ่งรำคาญกับลูกกับเต้าของเขาเนาะ บางคนครับ บ่เคยรู้สึกขอบคุณพ่อแม่ที่ทุกอย่างนะครับ ที่เพิ่นเลี้ยงเพิ่นเกี่ยมาแต่เล็กแต่น้อยนะครับ ตั้งแต่อยู่ในท้องในครรภ์ แต่ไปซาบซึ้งใจเวลาคนอื่นเฮ็ดความดีนำแค่น้อยเดียว ดีหลาย เป็นบุญเป็นคุณหลาย พ่อแม่นี่ โอ้ย ตั้งแต่เลี้ยงได้ใหญ่มาครับ ตีนท่อฝาหอยเนี่ยนะครับ ซั่วสิได้ใหญ่มาปานนี้ เทิงส่งร่ำส่งเรียน แต่เงินได้มากลับไปนะ ให้เลี้ยงดูแลคนอื่นพู้นเนาะ บางคนครับ บ่เคยแคร์ว่าเฮ็ดให้พ่อแม่เสียใจส่ำใด แต่ว่าไปแคร์ความรู้สึกของคนทั้งโลกพู้นเด้ นะ เป็นจั่งซั้นนะครับ คนเฮานี่ก็ได้เนาะ จำไว้ว่าครับ ต่อให้ฮอดคนทั้งโลกนะครับ หันหลังให้คุณ แต่ก็สิมีสองคนที่เข้าใจเฮาหั้น ก็คือ มื้อที่เฮาลำบนลำบาก มื้อที่เฮาที่ยากลำบากส่ำใด หั้นก็คือผู้ใดล่ะครับ สองเขือพ่อแม่นะครับ ที่เพิ่นเบิ่งแยงของเฮาให้มีซุมื้อนี้ครับ เป็นจั่งซั้นหั้นเอง พ่อแม่นี่ฮักลูก มื้อใดที่พวกเฮาบ่มีพ่อแม่ให้ดูแลนั่นล่ะครับ เฮาสินึกถึงหัวอกของเพิ่นเนาะ จั่งใดก็ตามซ่างครับ ฝากไว้เป็นข้อคิด คันว่ามันดี เอ้า หรือจั่งใดก็คอมเมนต์กันเข้ามา คันว่าคักจั่งใดก็ซอยกันแชร์หั้นตั๊วนะครับ เป็นจั่งซั้นหั้นเองว่าต่อไปนะครับเนาะ ฝากไว้เว้าสู่ฟัง ความหมายว่าซั้นเถาะ